สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะลงแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของมื้อนี้ค่ะพี่น้อง มื้อนี้เป็นวันศุกร์ 2 ทุ่มครึ่งลาวพัฒนาออก เห็นอยู่นี่จะเป็นประวัติของเลขล็อกกิ๊กค่ะ เลขล็อกกิ๊ก วันที่ 18 ที่ผ่านมาเนาะค่ะ ของเพิ่นเข้าไป 09 บน ตัวเน้นตัวเจาะ ศูนย์วิ่งรูดเพิ่นเนาะค่ะ ตัวเดียว ประวัติของเลขล็อกกิ๊ก สาวน้อยหน้ามน คนน่ารัก คนขยัน สามงวดติดแล้วเด้อค่ะ เลขล็อกกิ๊ก ไผได้ก็ดีใจนำ ดีใจด้วยกับเอฟซี ผู้เพิ่นได้เพิ่นหมาน ผู้เพิ่นตามเนาะค่ะ ผู้เพิ่นตามเลขล็อกกิ๊ก เอฟซีในช่องของเจ๊ตาพารวย มีไผได้บ่น้อพี่น้อง ไผได้ไผโชคดีก็ดีใจนำเนาะค่ะ เพิ่นเข้าสามงวดติด จับตามองเด้อค่ะเอฟซี สาวน้อยหน้ามนคนขยัน เลขล็อกกิ๊กค่ะ สามงวดติด มื้อนี้วันที่ 20 เป็นวันศุกร์ มื้อใหม่วันใหม่ไปใหม่เนาะค่ะ ไปต่อกับเพิ่น แคปหน้าจอไว้ค่ะเอฟซี แคปหน้าจอไว้ไปลุ้นกับเลขล็อกกิ๊ก เลขล็อกกิ๊ก กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ที่ให้แนวทางมาวางด้วยดีเสมอมาเนาะค่ะ เอามารับชมรับฟังไปนำกันค่ะพี่น้อง แนวทางของเลขล็อกกิ๊ก วิ่งรูดค่ะ เพิ่นให้มา 7 ตัวเดียว ให้ 7 ตัวเดียว สองตัวสี่หางค่ะ 78 79 76 74 ค่ะ สามตัวหนึ่งหาง 678 479 ค่ะ สามตัวสองหาง วิ่งรูด 7 ตัวเดียว สองตัวเน้นสามหางค่ะ 78 79 74 สามตัวเน้นสองหางค่ะ เลขล็อกกิ๊ก แคปหน้าจอค่ะ แคปหน้าจอ ไปต่อกับเลขล็อกกิ๊กเนาะค่ะ ของเพิ่นติดกันแล้วสามงวดค่ะพี่น้อง จับตามอง จับตามองเอฟซี สามงวดติดเลขล็อกกิ๊ก แคปหน้าจอไว้ค่ะ ต่อกันมื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนา ไปต่อค่ะ ต่อไปเป็นของเซียนซุ่มค่ะ ของเซียนซุ่ม เพิ่นเข้าไปวิ่งรูดเนาะค่ะ ลาวพัฒนาออก 209 สามตัวบน 92 ล่าง เพิ่นเข้าไป 2 ล่างเนาะค่ะ สองตัวมาหนึ่งตัว เซียนซุ่ม ยังเดินวิ่งรูดค่ะ วิ่งรูดของเซียนซุ่ม เข้าสองงวดค่ะ เจ๊ตาเบิ่งสองงวดเนาะ กราบขอบบุญขอบคุณเซียนซุ่มค่ะ เอาเซียนหนุ่มพี่น้อง ของเซียนหนุ่ม ป๊าด เจ๊ตาแหม เว้าคักเว้าแน่เนาะพี่น้องเนาะ เซียนซุ่ม เซียนซุ่มพะนะ เซียนหนุ่มค่ะ กราบขอโทษขออภัย ของเซียนหนุ่ม มาเบิ่งแนวทางใหม่ของเพิ่น อ่านผิดคักเนาะเจ๊ตาเจ้าว่าติครับ อย่าถืออย่าซาพี่น้อง เอาของผู้หนึ่งมาอ่านของผู้หนึ่งบ่ โอ้ยเนาะ หัวเราะวันละนิดจิตแจ่มใส เซียนหนุ่มค่ะ ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 9 สองตัวสี่หางค่ะ 89 80 91 96 เบิ้ลค่ะ 88 99 สามตัว 489 496 889 ค่ะ วิ่งรูดเพิ่นเด่นทั้งสองตัวเด้อค่ะ 8 9 วงกลมให้ทั้งสองตัว สองตัวสองหางค่ะ 89 กับ 96 สามตัวเพิ่นเน้นสองหางค่ะ 489 496 ค่ะ เซียนหนุ่ม แคปหน้าจอค่ะ จะไปต่อกับเพิ่นเนาะ เซียนหนุ่ม ไปต่อค่ะ ไปต่อนี่ละเซียนซุ่มพี่น้อง มาแท้แล้วบัดนี้ เซียนซุ่มเพิ่นเข้าไปเด้อค่ะ อ่านเซียนหนุ่มเป็นเซียนซุ่ม บัดนี้มาแท้แล้วของเซียนซุ่มค่ะนี่ ของเซียนซุ่ม ลาวพัฒนาวันที่ 18 เนาะค่ะ ออก 209 สามตัวบน 62 ล่าง ของเพิ่นเข้าไปตัวเน้นตัวเจาะเด้อค่ะพี่น้อง เข้ามาเลยตัวเน้นตัวเจาะเนาะ ตัวเน้นตัวเจาะเพิ่น 09 แบบบ่ต้องได้กลับ สองงวดติดละค่ะ เอาเบิ่งงวดที่สาม สามงวดติดเหมือนกัน สามงวดติดค่ะ เซียนซุ่ม เซียนซุ่มสามงวดติด เอา เอฟซีจับตามองค่ะ พิจารณาไว้มื้อแลงแนวทางใหม่ของเพิ่น มื้อนี้เป็นมื้อใหม่ วันใหม่ แนวทางใหม่ ไปต่อเนาะค่ะ วันศุกร์มื้อนี้ ของเซียนซุ่มสามงวดติดค่ะพี่น้อง สามงวดติด กราบขอบบุญขอบคุณเซียนซุ่มค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 7 สองตัวสี่หางค่ะ 76 78 68 69 ค่ะ เบิ้ล 66 77 สามตัวสามหาง 667 169 178 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 6 กับ 7 เซียนซุ่ม 6 กับ 7 ค่ะ วงกลมให้ท่อกันเด้อค่ะ เอฟซี สองตัวเน้นสามหางค่ะ 76 68 69 สามตัวเน้นหางเดียว 667 ค่ะ สามตัวเน้นสองหาง 667 169 ตอบภาษาอ่านผิดเนาะพี่น้อง ขอโทษขออภัย เซียนซุ่มค่ะ สามงวดติดของเพิ่น ไผจะไปต่อกับเพิ่นเตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่มเนาะ แคปหน้าจอไว้ลุ้นกันใหม่ค่ะพี่น้อง สามงวดติดเด้อของเพิ่น ครับ ขอบคุณเซียนซุ่มหลายๆ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ มาไปต่อค่ะ แต้วน้อย เป็นจั่งใดน้อแต้วน้อย แต้วน้อย วันที่ 18 ลาวพัฒนาออก 209 สามตัวบน 62 ล่างเนาะค่ะ แต้วน้อยเข้าไปวิ่งรูดตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัวค่ะ วิ่งรูดเพิ่นก็มาอยู่เนาะ เดินอยู่ค่ะ แต้วน้อย วันที่ 16 เพิ่นเข้าไป 20 ค่ะ เข้าไปสองตัวอยู่ 16 เทิงวิ่งรูดเนาะค่ะ เดินอยู่แต้วน้อย สามงวด ไผจะตามต่อกับแต้วน้อยมื้อนี้แคปหน้าจอค่ะ ไปต่อกัน กราบขอบบุญขอบคุณแต้วน้อยหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อกับแต้วน้อย ลาวพัฒนามื้อแลงเนาะค่ะ วิ่งรูดของเพิ่นให้มา 6 กับ 9 ค่ะ 6 กับ 9 สองตัวสี่หาง 69 67 69 97 67 98 ค่ะ เบิ้ล 66 หางเดียว สามตัวสองหาง 669 ค่ะ 789 วิ่งรูด เด่นเท่ากันเนาะค่ะ 6 กับ 9 วงกลมให้ สองตัวเน้นทั้งสี่หางค่ะ 69 97 67 97 เอ้ย 98 เน้นทั้งสี่หางเด้อค่ะ ที่วงกลมให้ เบิ้ลก็ 66 ค่ะ มื้อวันศุกร์ค่ะพี่น้อง เบิ้ล 669 ค่ะ กับ 789 เน้นทั้งสองหาง แต้วน้อยค่ะ ไผจะไปต่อแคปหน้าจอค่ะ คลิปนี้ขอพี่น้องโชคดีมื้อแลง โชคดีกับลาวพัฒนากันทุกคนเนาะ มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ